안녕하세요. 물꽃하늘입니다. 오늘은 키네마틱 편집을 안 하고 한번 해보려고 해요. 지금 밖에 가족들이 있어서 시끄러울 수 있습니다. 소리에서 지금 오체니까 일체로 갈라 했는데 지금 사람이 좀 많네요. 놀이미터로 가겠습니다. 지금 10분만 해야 될 것 같아요. 10분. 딱 10분. 빨리. 중퇴할 것 같은데 어떡하지? 너무 미안한데? 뿔쟁이님. 빨리 그거 하면 좋은데. 제가 본보를 하지 말고. 노매지고 가네. 괜찮아요. 제가 이제 본보를 잘 못하는데 지금 제가 잘하는 것도 없어요. 지금 다 직업을 잘하는 거 뭐 그런 거를 찾지를 못해가지고 본보가 좀 앞쪽으로 가야지 좀 좀비를 끌면서 할 텐데 뒤처리를 하면은 뭐 이상한데 상황이. 앞으로 가야겠다. 지금 배터리도 없습니다. 배터리도 없어가지고 뒤에서 저는 이거를 본보하는 게 제일 낫다고 생각하거든요. 이렇게. 근데 지금 아무도 없으니까 여기 좀비들이 많이 몰려있군요. 뭐야? 좀비씨? 한 번 있겠군요. 노맨데 죄송합니다. 지금 파맨이 남아있고 싱어가 남아있긴 한데 괜찮을까요? 이거 무편집으로 들어갈 겁니다. 제 목소리가 다 녹음되고 있어서 돼 있긴 한데 무편집으로 올려줄 거예요. 네. 제가 이제 여기서 제일 못하는 건데요. 랩차하는 것도 아니고 하지만 제가 제일 못하는 것 같아요. 제가 잘하는 직업도 없고 솔직히 말씀드리자면 잘하는 직업도 없고 한 곳에 꽂혀있는 직업도 없고 해가지고 꽂혀있는 직업은 본보를 잘하지도 못하고 해서 요즘에 본보를 연습 중이긴 해요. 예. 그렇지. 네, 그렇지. 싱어 오고 있나? 싱어 딴 데로 간 건 아니겠지? 어디로 갔어, 싱어? 다행히도 싱어가 잘해주시고 계십니다. 제조시설하고 한 명이 맡아야 되는데? 정말. 한 명이 돌진. 돌진. 저기요? 제가 렉이 걸린 것 같네요. 어떤 분이 와 고수다. 이분들 고수인 것 같네요. 진짜 싱어하고 파맨. 이렇게 처치를 해야 되는데 원래 뒤를 보면서 해야 되는데 그게 아니라 맞다 노매지. 매직 있는 줄 알았고 또 한순간에
이분을 워낙에 잘하시긴 하니까 걱정은 안 되는데 이제 시간이 걱정이에요. 중퇴할까 봐. 지금 그래서 녹화를 찍고 있는 거거든요. 제 영상을 이분들이 한 분이라도 보시면 댓글로 제가 중퇴해서 미안했다고 댓글을 드리고 싶네요. 이번에도 아까 살아계셨던 그분들이 했습니다. 이것만 끼면 마지막 라운드인데 돌진하라고 할까요? 교장실 아니다. 돌진. 아 이거 칠 수가 없네요. 마지막 라운드 제발 깨고 여기서 죽으면 끝이에요. 너무 죄송하게 되는 거예요. 칼킵 해주시면 좋겠는데. 여기서 죽으면 너무 미안한 거예요. 여기서 중퇴하면은 10분이 조금 더 길었으면 좋겠는데 지금 쿠키즈를 괜히 다 여러분 죄송합니다. 저의 희생은 끝입니다. 희생이 아니지. 저는 더 이상 못 봅니다. 헐. 한순간에 끝나네요. 뭐야 나 계속 죽어. 계속 죽고 끝나네요. 좀 웃긴데. 일단 계속 죽으면서 끝나는 민정이었습니다. 너무 웃겨. 저는 스킵을 했긴 했는데 다른 분들이 해주셨나 모르겠네. 여기 있습니다. 제가 갓 쓴 사무엘. 둘이 사무엘이 죽이네요. 그럼 안녕.